Let's go! 韓国語は発音が9割、スンジュンです。今回も大人気シリーズのシャドーイング特集で戻ってきました。パート 2! 前回の動画で皆さんから승준쌤 전국이 영상으로 한국어 공부를 할 수 있다니 최고예요. 방탄 영상으로 더 공부하고 싶어요. 나도 僕の公式 LINE に爆発的な反応が来たんですよね。ということで今回は BTS のジミンが見えるラジオに出演した時の映像で一緒にシャドーイングをしていきましょう。しかも今回は特別に完全初心者でもついてこれるようにレベル別に3つの違うクリップを用意いたしましたので、皆さんは一通り今回の映像を見終わった後にご自身のレベルに合わせて練習していただければ問題ありません。もちろん余裕がある方はレベル1から3までぶっ通しでシャドーイングされても괜찮아ですし、優しいレベルから攻略していきたい方はまずはレベル1から挑戦してみてください。もうね、僕のチャンネルの登録者は僕がこれ以上強調しなくてもシャドーイングが最強の韓国語学習法ということは分かっているはずです。もし未だに文法の基礎知識がない状態でシャドーイングなんてしても効果ないでしょと思ってる方がいらっしゃったら、概要欄にリンクを貼っておきますので必ずこちらの動画を見てきてください。韓国語だけに限らず語学は絶対に発音から身につけた方が早く上達します。절 믿어주세요 여러분。で、ここからが本題ですが、以前の動画でも常に強調している通り、シャドーイングは一定の条件下で非常に効果的ですが、その条件を満たさない場合は十分な効果を期待できません。そこで繰り返しにはなりますが、今回はシャドーイングを成功させるためのコツとシャドーイングを最大限に活用する方法について再度詳しく説明し、すぐに効果を実感できる実践ワークに取り組んでもらいます。カンドラや映画、バラエティを字幕なしで楽しみたいそこのあなた、今日の話をぜひ最後まで聞いてください。まずシャドーイングの基本をおさらいします。具体的な実践方法はこちらの3つの動画で超詳しく説明しているので、概要欄のリンクから必ずチェックしてみてください。何度もしつこく言いますが、シャドーイングは正しい方法で実践しない限り劇的な効果を期待できません。なので必ずチェックするようにしてください。まずシャドーイングとは韓国語を聞いてその音を影のように追いかけてすぐに真似て発音する学習法です。これだけ聞くと一見簡単そうに聞こえますが、シャドーイングを実践するときには決して忘れてはいけないポイントが2つあります。1つ目は、あなたが正しいと思い込んでる韓国語の音と実際の音は違うということ。要するに自分ができていると思い込んでる発音とネイティブの発音は全然違うということです。例えば、저는 일본 사람입니다。僕の経験上、これを韓国語を学習している日本人100人に発音させると、100人中90人以上は絶対にネイティブの発音と違うと分かっていながらも、저는 일본 사람입니다と発音します。何年も韓国語を勉強しているのに未だに韓国語が聞き取れない。なおかつ勇気を出して現地で韓国語を喋っても現地の人に全く聞き取ってもらえない理由がまさにこれなんです。普段の学習にシャドーイングを取り入れてない人は何万単語を覚えてようが、市販のフレーズ帳を100冊丸暗記してようが、結局は全く通じないので初心者と何も変わらないんですよ。もういい加減文法という聞こえのいい言い訳から逃れて正確なネイティブの発音を身につけて楽しく使える韓国語を身につけましょう。次に2つ目のポイントは、自分の学習レベルに合う教材を選ぶことです。シャドーイングはジャンルを問わず様々なメディアやコンテンツを利用してネイティブな発音や表現を学べる学習法です。なので本人の韓国語学習レベルに合わせてはっきりとした発音のコンテンツを使用することがより効果的です。でも승준쌤、一体どこで私のレベルに合った正確なネイティブの発音を確認すればいいんですかと思ったそこのあなたには僕の公式 LINE 登録をおすすめします。今なら僕の公式 LINE を追加するだけでハングルの基礎完全攻略、元アナウンサー出身の僕が直接読み上げる発音練習用の限定動画4本、旅行に行った時に使えるフレーズ50選、最近流行りの流行語50選、最強の単語暗記術など合計8つの電子資料を
を期間限定で無料配布している上、いつでも韓国語について僕に直接質問できますので、ぜひ今のうちに動画下の概要欄から公式 LINE に登録して皆さんの勉強に活用してください。今回は特別に今までの動画をより一層アップグレードしまして、レベル別に選べるクリップを3つ用意しましたので、ぜひ楽しみにしててください。それではお待たせしました。先ほどの2点を踏まえた上で、これからジミンの発音、イントネーション、話す時の癖、単語と単語の間合いを全て完コピしていきましょう。ここからは具体的なシャドーイングの学習順に従ってワークに取り組んでもらいますので、具体的な学習順がわからない人は必ず先ほど説明したこちらの3つの動画を見てきてください。時間がない人は最悪3つのうちの1つだけでも見てください。今回の動画の理解度が格段に上がります。それではお待たせしました。今から紹介する順にシャドーイングを実践していきます。1つ目、意味の理解。2つ目、音読。3つ目、一時停止しながら真似をするスクリプトあり。4つ目、一時停止しながら真似をするスクリプトなし。5つ目、聞こえなかった、あるいは発音できなかった部分を何度も繰り返す。6つ目、シャドーイングスクリプトあり。で、最後にシャドーイングスクリプトなし。それではまずは一度音声を聞いてみましょう。Let's go! 페이스라는 첫 앨범은 저한테 일기장 같은 앨범인 것 같아요. 어쨌든 저의 감정을 되돌아보고 그 감정을 그대로 녹여낸 곡들이기 때문에 일기장 같은 것 같아요. 이제 작업을 할 때는 굉장히 재미있는 일이었던 것 같아요. 제 얘기만을 다뤄서 이렇게 곡을 하나를 온전히 만들 수 있다는 게 굉장히 의미 있고 재밌는 일이었는데, 막상 이제 사람들에게 들려줄 거라는 생각을 하니까 부담이 좀 많이 됐던 것 같습니다. 지금까지도 의문이 참 많은데요. 놀이기구 같은 걸 왜 만들었는지 모르겠어요. 그리고 거기다가 왜 돈을 허비하는지 도저히 저의 입장으로서는 왜 만들고 왜 타는지. 그 엄청 공포스럽구나. 그냥 멀리서 봐도 저건 왜 저기 있지? いかがだったでしょうか。内容はそこまで難しくなかったかもしれませんが、実際のネイティブの喋る時の癖やイントネーションについてこれなかった人も多いのではないでしょうか。でもこの動画を最後まで見れば、今聞き取れなかった言葉も完璧に聞き取れるようになりますので、僕の言葉を信じて最後まで頑張ってください。ファイティング！しかしここで注意点が一つ。この方法は途中で中断せず、全ステップを通して実践しなければ効果を実感できません。実際に取り組む際は集中して取り組める環境を整え、最後まで進めることが大切です。もし途中で離脱してしまいそうでしたら、一旦動画を閉じてまとまった時間が作れる時に取り組むことをお勧めします。本当にこれだけはお願いなので、絶対に守ってください。はい。準備は OK ですか？それでは1つ目のステップ、意味の理解からやっていきましょう。スクリプトを読んで知らない単語を探して、それを調べて意味を理解してください。意味の理解が伴ってないシャドーイングはぶっちゃけ全く意味がありません。それでは行きましょう。Let's go! 페이스라는 첫 앨범은 저한테 일기장 같은 앨범인 것 같아요. 어쨌든 저의 감정을 되돌아보고 그 감정을 그대로 녹여낸 곡들이기 때문에 일기장 같은 것 같아요. 이제 작업을 할 때는 굉장히 재미있는 일이었던 것 같아요. 제 얘기만을 다뤄서 이렇게 곡을 하나를 온전히 만들 수 있다는 게 굉장히 의미 있고 재밌는 일이었는데, 막상 이제 사람들에게 들려줄 거라는 생각을 하니까 부담이 좀 많이 됐던 것 같습니다. 지금까지도 의문이 참 많은데요. 놀이기구 같은 걸 왜 만들었는지 모르겠어요. 그리고 거기다가 왜 돈을 허비하는지 도저히 저의 입장으로서는 왜 만들고 왜 타는지. 그 엄청 공포스럽구나. 그냥 멀리서 봐도 저건 왜 저기 있지? 今回はクリップが3つもあって内容が少しボリューミーなので、まずはレベル1から挑戦してみるのもいいかもしれませんね。スクリプトの内容が頭に入ったら、次に2つ目の音読のステップへ進みます。音声を流さずしっかりと理解したスクリプトを自分で読み上げます。大切なのは読みながら内容を頭で再現し、どの部分がどの内容を示しているか確認しながら進めることです。ただ
この段階では皆さんの発音はまだ完璧な韓国語の発音とは言えないので、この時点では内容と発音のマッチング、そして次のステップへのウォーミングアップと捉えてください。まだ初心者すぎて音読ができない方は次のステップ3に進んでもらっても괜찮아です。それでは音読を開始しましょう。このように何度か音読を繰り返して内容と単語が頭に入ってきたら3つ目のステップへ移行します。この段階では一時停止しながらスクリプトを見つつ音真似を行います。ただこの段階ではうまく発音できない箇所があっても一旦そのまま進めてください。それでは行ってみましょう。 페이스라는 첫 앨범은 저한테 일기장 같은 앨범인 것 같아요. 어쨌든 저의 감정을 되돌아보고 그 감정을 그대로 녹여낸 곡들이기 때문에 일기장 같은 것 같아요. 이제 작업을 할 때는 굉장히 재미있는 일이었던 것 같아요. 제 얘기만을 다뤄서 이렇게 곡을 하나를 온전히 만들 수 있다는 게 굉장히 의미 있고 재밌는 일이었는데, 막상 이제 사람들에게 들려줄 거라는 생각을 하니까 부담이 좀 많이 됐던 것 같습니다. 아, 지금까지도 의문이 참 많은데요. 놀이기구 같은 걸 왜 만들었는지 모르겠어요. 오, 그리고 거기다가 왜 돈을 허비하는지 도저히 저의 입장으로서는 왜 만들고 왜 타는지 아, 그 엄청 공포스럽구나. 그냥 멀리서 봐도 저건 왜 저기 있지? どうでしたか？音真似にだんだんと慣れてきましたか？次は4つ目、スクリプトなしの音真似です。これまで見えていた字幕がなくなると一気にリスニングは難しくなるはずです。ただここまで飛ばさず実践できていれば文章の内容と音は頭に染みついているはずなので、さらなる高みを目指してスクリプトを手放してみましょう。では、いきます。Let's go! 페이스라는 첫 앨범은 저한테 일기장 같은 앨범인 것 같아요. 어쨌든 저의 감정을 되돌아보고 그 감정을 그대로 녹여낸 곡들이기 때문에 일기장 같은 것 같아요. 이제 작업을 할 때는 굉장히 재미있는 일이었던 것 같아요. 제 얘기만을 다뤄서 이렇게 곡을 하나를 온전히 만들 수 있다는 게 굉장히 의미 있고 재밌는 일이었는데, 막상 이제 사람들에게 들려줄 거라는 생각을 하니까 부담이 좀 많이 됐던 것 같습니다. 아, 지금까지도 의문이 참 많은데요. 놀이기구 같은 걸 왜 만들었는지 모르겠어요. 오, 그리고 거기다가 왜 돈을 허비하는지 도저히 저의 입장으로서는 왜 만들고 왜 타는지 아, 그 엄청 공포스럽구나. 그냥 멀리서 봐도 저건 왜 저기 있지? どうでしたか？少し難しいと感じた方は前のステップに戻ってしっかりと基礎を固めましょう。次の5つ目のステップは聞き逃した、あるいはうまく発音できなかった部分を繰り返し取り組むステップです。これまでの段階では音声の巻き戻しはせず連続して流していましたが、このステップでは未だに聞き取りにくい部分を何回も真似して確実に理解することを目指します。前までの段階では話の流れや大体の内容を理解することに集中しましたが、今回の段階では完全に音声を理解するまで聞こえない部分を繰り返して聞いて理解しましょう。それでは Let's go! 페이스라는 첫 앨범은 저한테 일기장 같은 앨범인 것 같아요. 어쨌든 저의 감정을 되돌아보고 그 감정을 그대로 녹여낸 곡들이기 때문에 일기장 같은 것 같아요. 이제 작업을 할 때는 굉장히 재미있는 일이었던 것 같아요. 제 얘기만을 다뤄서 이렇게 곡을 하나를 온전히 만들 수 있다는 게 굉장히 의미 있고 재밌는 일이었는데, 막상 이제 사람들에게 들려줄 거라는 생각을 하니까 부담이 좀 많이 됐던 것 같습니다. 아, 지금까지도 의문이 참 많은데요. 놀이기구 같은 걸 왜 만들었는지 모르겠어요. 오, 그리고 거기다가 왜 돈을 허비하는지 도저히 저의 입장으로서는 왜 만들고 왜 타는지 아, 그 엄청 공포스럽구나.
그냥 멀리서 봐도 저건 왜 저기 있지? いかがでしょうか。聞き逃した部分があれば、その部分は何度もリピートして練習してください。すべての部分をスクリプトなしで音真似できて、完璧に発音できるようになったら、音声に合わせてシャドーイングを実施します。この練習法によって、実際のネイティブスピーカーの話す速度や話す際の癖などを把握して、よりネイティブに近づくことができます。まずは字幕ありで進めていきます。Let's go! 페이스라는 첫 앨범은 저한테 일기장 같은 앨범인 것 같아요. 어쨌든 저의 감정을 되돌아보고 그 감정을 그대로 녹여낸 곡들이기 때문에 일기장 같은 것 같아요. 이제 작업을 할 때는 굉장히 재미있는 일이었던 것 같아요. 제 얘기만을 다뤄서 이렇게 곡을 하나를 온전히 만들 수 있다는 게 굉장히 의미 있고 재밌는 일이었는데 막상 이제 사람들에게 들려줄 거라는 생각을 하니까 부담이 좀 많이 됐던 것 같습니다. 아, 지금까지도 의문이 참 많은데요. 놀이기구 같은 걸 왜 만들었는지 모르겠어요. 오, 그리고 거기다가 왜 돈을 허비하는지 도저히 저의 입장으로서는 왜 만들고 왜 타는지 아, 그 엄청 공포스럽구나. 그냥 멀리서 봐도 저건 왜 저기 있지? さて、ようやく最終ステップです。字幕なしでシャドーイングです。この段階では聞いた音声と自分の音声の違いを感じて修正を重ねるだけでなく、今まで以上にネイティブの話す速度や話す際の癖までもそのまま再現することに集中してください。それでは行きましょう。Let's go! 페이스라는 첫 앨범은 저한테 일기장 같은 앨범인 것 같아요. 어쨌든 저의 감정을 되돌아보고 그 감정을 그대로 녹여낸 곡들이기 때문에 일기장 같은 것 같아요. 이제 작업을 할 때는 굉장히 재미있는 일이었던 것 같아요. 제 얘기만을 다뤄서 이렇게 곡을 하나를 온전히 만들 수 있다는 게 굉장히 의미 있고 재밌는 일이었는데 막상 이제 사람들에게 들려줄 거라는 생각을 하니까 부담이 좀 많이 됐던 것 같습니다. 아, 지금까지도 의문이 참 많은데요. 놀이기구 같은 걸 왜 만들었는지 모르겠어요. 오, 그리고 거기다가 왜 돈을 허비하는지 도저히 저의 입장으로서는 왜 만들고 왜 타는지 아, 그 엄청 공포스럽구나. 그냥 멀리서 봐도 저건 왜 저기 있지? 자, 어떠셨나요, 여러분? 샤도잉スムーズにできましたか？もちろん最初は難しいと思います。でも何度も練習することであなたの韓国語のコミュニケーション能力は格段に上がること間違いなしです。では最後に今までの仕上げとして字幕なしの映像を流すのでどれだけ理解できるようになったか確かめてみましょう。Let's go! 페이스라는 첫 앨범은 저한테 일기장 같은 앨범인 것 같아요. 어쨌든 저의 감정을 되돌아보고 그 감정을 그대로 녹여낸 곡들이기 때문에 일기장 같은 것 같아요. 이제 작업을 할 때는 굉장히 재미있는 일이었던 것 같아요. 제 얘기만을 다뤄서 이렇게 곡을 하나를 온전히 만들 수 있다는 게 굉장히 의미 있고 재밌는 일이었는데 막상 이제 사람들에게 들려줄 거라는 생각을 하니까 부담이 좀 많이 됐던 것 같습니다. 아, 지금까지도 의문이 참 많은데요. 놀이기구 같은 걸 왜 만들었는지 모르겠어요. 오, 그리고 거기다가 왜 돈을 허비하는지 도저히 저의 입장으로서는 왜 만들고 왜 타는지 아, 그 엄청 공포스럽구나. 그냥 멀리서 봐도 저건 왜 저기 있지? はい、いかがだったでしょうか。本日紹介したこのシャドーイングの正しい学習順と話者の発音だけでなく話すスピード、癖、イントネーションまでも完コピする感覚を忘れずに継続することであなたの韓国語力は爆発的に伸びるはずです。このチャンネルでは本気で韓国語を話せるようになりたい人のために短期間で結果の出る学習法を分かりやすくお届けしていますので今のうちにチャンネル登録と通知のベルマークをクリックしてください。たくさんのいいねとコメントもお待ちしております。それでは次回の動画でお会いしましょう。アンニョン。まだ気づいてないの君騙されてるよ聞き流しだけで韓国語が話せるようになるわけないじゃない君もわかってるでしょただ甘えたいだけでしょそんなダサい自分とは今日でおさらばよ
一緒にやろうよシャドーインなぜなら韓国語は発音が9割韓国語は発音が9割韓国語